저 이 휴대용 커피 머신 사고 커피값 완전 굳었어요. 커피값 아껴서 동남아 여행 갔잖아요. 휴대용 자동 에스프레소 머신, 가방에 쏙 들어가는 크기라서 사무실, 여행지, 캠핑 어디서든 오케이. 원두 캡슐이나 가루 넣고 버튼만 딱 누르면 물만 넣으면 리얼 에스프레소가 추출된다고요. 디자인도 깔끔하고 세척도 간단해서 매일 쓰기 좋고요. 작다고 무시하면 안 돼요. 크레마부터 향까지 진짜 에스프레소 느낌 그대로. 커피 덕후라면 무조건 인정할 맛이고요. 오늘부터 커피값 아끼고 언제 어디서나 나만의 카페를 열어보세요. 여행 갈 준비 되셨죠? 제품 정보 궁금하시면 프로필 링크에서 72번 검색해보세요.